নিহত যুৱতীগৰাকী লাইমেকুৰী তাকগুটুং গাঁৱৰ মণিকা পাতুৰ আৰু তাই এগৰাকী মিচিং বোলছবি জগতৰ অভিনেত্ৰী আছিল বুলি জানিব পৰা গৈছে। লৈ জানিব পৰা হোৱা নাই। জানিব পৰা মতে, দুৰ্ঘটনাটো সংঘটিত কৰা বাহনখন পাছিঘাটৰ পৰা বান্দৰদোৱা অভিমুখে গৈ আছিল আৰু বাহনখনত আছিল ৰাজা কুলি আৰু সুচাৰ তাজাম নামৰ দুজন যুৱক। বাহনখনৰ দুই যুৱকক ইতিমধ্যে আটক কৰিছে জোনাই আৰক্ষীয়ে। ইফালে যুৱক যুৱতীহালৰ এনে কৰুণ মৃত্যুত শোকৰ ছাঁ পৰিছে সমগ্ৰ জোনাই অঞ্চলত। দুখন বাহনে পাছিঘাট মুখৰ পৰা আহি আছিলে লখিমপুৰ দিশে। এইটোৰ কাৰণে বাইকখন আগে আগে আহি আছিল, তাৰপিছত কাৰখন পিছত, পূৰা তীব্ৰবেগীত আহি আছিলে। অকণমান টাৰ্ণিঙত সোমাবলৈ লওঁতে পিছৰ যিখন বাহন কাৰখন আহিছে, এই কাৰখনে মানে মহতিয়াই খুন্দিয়াই লৈ গ'ল মানে। ছোৱালীকেইজনী আমাৰ নিজৰ গাঁৱৰে ছোৱালী হয়। ছোৱালীজনী মিচিং ফিল্ম জগতৰো অভিনেত্ৰী আছিলে, মণিকা পাতিৰ। এতিয়া বৰ্তমান ল'ৰাজনৰ নামটো জানিব পৰা নাই, কিন্তু আমি ল'ৰাজনৰ গাঁওখন এই ৰায়াং বুলি আমি গম পাইছোঁ। ছোৱালীজনীৰ দেউতাকৰ নাম নিৰ্গু পাতিৰ, আমি নিৰ্গু পাতিৰ বুলি আমি জানো, আৰু মাকৰ মনত পৰা নাই। মিচিং আৰ্টিষ্ট এছ'চিয়েশ্যনৰ সক্ৰিয় সদস্য তথা মিচিং চিনেমা জগতৰ আমাৰ জনপ্ৰিয় অভিনেত্ৰী শ্ৰীমতী মণিকা পাতিৰ, এতিয়া প্ৰয়াত। এই তেখেতৰ ঘৰৰ কাষতে নেশ্যনেল হাইৱেত এতিয়া স্পট ডেথ হৈছে, এক্সিডেণ্ট হৈছে। আমি অতিকৈ মৰ্মাহত হৈছোঁ তেখেতৰ বিয়োগত। আমি মিচিং আৰ্টিষ্ট এছ'চিয়েশ্যনৰ তৰফৰ পৰা আমি সমবেদনা জ্ঞাপন কৰিছোঁ তেখেতৰ পৰিয়াললৈ, আৰু যাতে তেনেকুৱা ঘটনা আৰু পুনৰবাৰ কাৰো লগত হ'ব নালাগে। আজি আমাৰ চকুৰ আগতে তেখেতৰ বিদেহী আত্মাক আমি বিদায় দিবলগীয়া হৈছে। বহুত বেয়া লাগিছে। আমাৰ চকুৰ আগত আজি তেখেত নাইকিয়া হ'ল। দুখন বাহনে পাছিঘাট মুখৰ পৰা আহি আছিলে লখিমপুৰ দিশে। এইটোৰ কাৰণে বাইকখন আগে আগে আহি আছিল, তাৰপিছত কাৰখন পিছত, পূৰা তীব্ৰবেগীত আহি আছিলে। অকণমান টাৰ্ণিঙত সোমাবলৈ লওঁতে পিছৰ যিখন বাহন কাৰখন আহিছে, এই কাৰখনে মানে মহতিয়াই খুন্দিয়াই লৈ গ'ল মানে। ছোৱালীকেইজনী আমাৰ নিজৰ গাঁৱৰে ছোৱালী হয়। ছোৱালীজনী মিচিং ফিল্ম জগতৰো অভিনেত্ৰী আছিলে, মণিকা পাতিৰ। এতিয়া বৰ্তমান ল'ৰাজনৰ নামটো জানিব পৰা নাই, কিন্তু আমি ল'ৰাজনৰ গাঁওখন এই ৰায়াং বুলি আমি গম পাইছোঁ। No sopé okolopé? Ngom luné lumang tani ngom aimang émdung. No sokké gípong kangku sir. Nom aimang émna ludung aidé. Arungé, bínyém mémurkai munchumonen ngonyíng. Ngonyíng supak luyin luduro supo paiku. Híkímam gai bottén papiyé. Émpigel kapé? Salman kaiya, nolukké ager gernang magol dungai émdang mala. Tatkam tallang. Silo bí gíyélang. Gíkandang. Bíkké kapin maksi makbang nang mabi piang. Tedang, no arorup sékon? Sék ludang domír taye to. Dona puna lebelo opomo duda gonna. No opomong komala. Sé Modi jesol opom kolen. Kedang, no ngok asin sok opomai de. Nompém kangkanyan sékosin kapama? Ma kosong kapama. Okkom monmanam pé koka balal kaldun? Napanam kosong to tamik dangangke. Ngo nanik doi demun mapaldun. Nom ngo kamada. No kone mulum ngo kain. Tut. Poro kongnan domsin tatkiman gyan dora. No longo pada mani kapanam kama. No kabinam no lagi gesin mang, ngo gesin mang. Gíma minanal dusu epé. Ngo koko gíteda. Kapiyemon saba, gyan dora, ménsutobo, ngo mémpé napa tatkida. Igomak bomnang endupém nani. Ngo ményima nai, ngo ményima. Sémpé méjong laman, sama giyandor émníktangai. No giyandor aipé giyandang néna. Émpil gorom payam dopsoda. Sa wa apin ko moluk potaku, ngo sin ursupong. Sé koné sé aipé napa tatkidung. Aiyépé nani. Émman pardor. Ani, kellai do. O, sabbu giyandor bí. Gísangai potopén. Gísangai mo nani, okka kerap kamane. Keda bí aru kapén gíkangane. Éla gídoku némpidang. Yawa giyandora, ommo gotagai, milbo basi itomang, né pasin itomang. Ngo né sin milbo masi. Émpilam lamté gílo dé milbo gasuda. Dupri aru mamuk suman giyandora, nom sélai to kamma. Édilai, sumnyo mamuk sunam kangkítang. Ngo sumnyo mén. No sumnyo supénam no manying, no mensar hungamen. Sémpai giyandora, napa tatkinén séko langka dokaye néka giyandora. Nong lana donang mabila bongka.